สำนักสถาปัตยกรรมได้ชี้สมติพ่อสมบัติสาธารณะดอมีดำไลบานพ่อสระได้เนปิปิงดำบอนตุกจิตรอบมรดกมหาศาลขนงในดำใบสถาปนามีตุภูมิกอมพูชีพุ่งตะการทิพย์ตระจัดตระจังในขนงทั้งไงอนาคตเฮท่ารัชนาสมปองถนอลสปินคือเปิดจิกได้ซึ่งเข้มระบบประชีพบรอดขมายបើគិតរហូតមកដល់ត្រឹមថ្ងៃនេះគឺអស់រយៈពេលជាង1ឆ្នាំកន្លះមកហើយក្នុងកិច្ចប្រតិបត្តិការសាងសង់សំណង់ស្ពានថ្មីមួយខ្សែដែលបច្ចុប្បន្នកំពុងលេចចេញជារូបរាងដ៏ធំស្កឹមស្កៃនិងកំពុងចំកោងខ្នងយ៉ាងវែងអន្លាយចាំងឆ្លុះពន្លឺយ៉ាងស្រស់ឆើតឆាយពីលើផ្ទៃទឹកទន្លេបាសាក់ហើយឆាប់ៗនេះត្រូវខាងលិចនិងត្រូវខាងកើតបានតបជាប់សម្ព័ន្ធភាពគមនាគមន៍ធ្វើដំណើរដោយងាយស្រួលតាមរយៈស្ពានថ្មីមួយខ្សែនេះសកម្មភាពពន្លឿនការងាររបស់វិស្វករនិងកម្មករនៅក្នុងការដ្ឋានសំណង់មួយកន្លែងនេះក៏កំពុងតែមមាញឹកទាំងថ្ងៃទាំងយប់គឺដើម្បីបញ្ចប់នៅដំណើរការស្ថាបនាឲ្យបានคล้ายមកជាស្ពានដែលមានគុណភាពល្អប្រណិតស្ពានព្រៃសំរោងគឺជាសំណង់ស្ថាបត្យកម្មស្ពានថ្មីមួយខ្សែដែលកំពុងប្រកាសខ្លួននៅចំពីមុខវត្តព្រៃសំរោងដោយបានបណ្ដែតខ្លួនរំលងឆ្លងកាត់ទន្លេបាសាក់តបជាប់ក្រុងតាខ្មៅទៅភូមិកោះក្របីនិងក៏មានភារកិច្ចយ៉ាងសំខាន់ផងដែរក្នុងការតបជាប់ទំនាក់ទំនងគមនាគមន៍ដឹកជញ្ជូនទៅមករវាងផ្លូវជាតិលេខ1ជាមួយនឹងផ្លូវជាតិលេខ2ស្ពានព្រៃសំរោងស្ថិតនៅក្នុងផែនការសាងសង់ដោយប្រើប្រាស់រយៈពេលចំនួន42ខែគឺស្មើទៅនឹង3ឆ្នាំកន្លះពេលនេះលទ្ធផលជាផ្លែផ្កាបានសម្រេចរួចរាល់ 75% ជាស្រេចហើយតួគ្រឹះស្ពានតូចធំទាំងអស់បានលូតផុតចេញពីផ្ទៃទឹកនិងកំពុងត្រៀមតបជាប់ធ្នឹមស្ពានធំធំនៅចំពាក់កណ្ដាលតួស្ពានឈានទៅបញ្ចប់ជាស្ថាពរនៅក្នុងពេលឆាប់ឆាប់ខាងមុខនេះក្រុមហ៊ុនសំណង់សៀងហៃរបស់យើងនឹងធ្លាប់បានចូលរួមស្ថាបនាស្ពានថ្នល់ជាច្រើននៅក្នុងប្រទេសកម្ពុជាដូចជាស្ពានព្រែកតាមាក់ស្ពានព្រែកក្តាមផ្លូវជាតិលេខ62ផ្លូវជាតិលេខ68ផ្លូវជាតិលេខ8និងថ្មីថ្មីនេះទើបតែសាងសង់រួចនៅកំពង់ផែភ្នំពេញថ្មីដែលស្ថិតនៅតាមបណ្ដោយផ្លូវជាតិលេខ1បច្ចុប្បន្ននេះក្រុមហ៊ុនសៀងហៃរបស់យើងកំពុងតែស្ថាបនាផ្លូវស្ពានជាច្រើនទៀតដូចជាផ្លូវជាតិលេខ 6A និងផ្លូវជាតិលេខ6ទៅដល់ខេត្តសៀមរាបផ្លូវជាតិលេខ59ពីប៉ៃលិនទៅប៉ោយប៉ែតផ្លូវជាតិលេខ214ពីព្រះវិហារទៅស្ទឹងត្រែងកម្រាលផ្លូវថ្នល់រៀបស្មើដែលទ្រដល់ជើងគ្រឹះតម្រូវស្ពានទាំងអស់នៅលើផ្ទៃដីគោកត្រោយខាងលិចនិងត្រោយខាងកើតគឺត្រូវបានស្ថាបនារួចរាល់ទាំងស្រុងទៅតាមលក្ខណៈបទដ្ឋានបច្ចេកទេសរីឯសសរគ្រឹះស្ពានធំធំនៅក្នុងផ្ទៃទឹកគឺមានជម្រៅរហូតដល់76ម៉ែត្រដើម្បីធានាបានគុណភាពរឹងមាំនិងទទួលរងទម្ងន់នៃការដឹកជញ្ជូនធនធ្ងន់ជាផែនការរបស់ស្ពានព្រែកសំរោងក្រុងតាខ្មៅនឹងសាងសង់បញ្ចប់ឲ្យរួចរាល់ជាស្ថាពរនៅក្នុងអំឡុងខែមេសាឆ្នាំ2014ឆ្នាំក្រោយនេះហើយការដ្ឋានសំណង់ស្ពានព្រែកសំរោងក្រុងតាខ្មៅបានស្រូបយកពលករក្នុងស្រុកប្រមាណជាង300នាក់ឲ្យចូលមកបម្រើការងារនៅទីនេះក្រៅពីប្រាក់កម្រៃបានសមរម្យក្នុងជីវភាពរស់នៅប្រចាំថ្ងៃកម្មករទាំងអស់ព្រមទាំងបានទទួលបទពិសោធន៍ការងារសំណង់ធុនធ្ងន់សម្រាប់ជំនាញផ្ទាល់ខ្លួននាថ្ងៃអនាគតទៀតផងការស្ថាបនាសំណង់ស្ពានព្រែកសំរោងក្រុងតាខ្មៅមានការទទួលខុសត្រូវសាងសង់ដោយក្រុមហ៊ុនសំណង់សៀងហៃរបស់សាធារណរដ្ឋប្រជាមានិតចិនគឺជាក្រុមហ៊ុនរដ្ឋដ៏ល្បីឈ្មោះដែលមានបទពិសោធន៍ការងារលំដាប់អន្តរជាតិក្នុងកិច្ចការកសាងសំណង់ធនធ្ងន់រីឯគុណភាពសំណង់គ
ือทัดในกรองการตรวจพิจารณาระบบกระทรวงสาธารณการเด็กจิ้งจุ้นได้เชี่ยวสถาบันดำเนินอริยรัฐาภิบาลกัมพูชีมีเพื่อการสหการครุกโครงตรวจพิจารณากรมหลวงอ่อยอานุล้อมแต่ตามบทฐานปัจจัยกติในกุณฑีสังสองกล่าวปีสถาปนาสเปียนเปรย์สำรองกรงตะขมายกรมหุ้นสำนองเซียงไฮบานตัวตัวข้อเตยเลือกาสร้างซ่องเพลจิตไม่หมึกแสได้มีจุดนัดจับด้ามปีเพลจิตหลีกปีตรองเพลประสบกุลสเปียนเปรย์โฮคังเกิร์ดหดมาดอลกุลสเปียนทำไมเปรย์สำรองคังเล็กได้มีประวัยจำง่ายใบกิโลเมตรหนึ่งจับด้ามปีกุลสเปียนทำไมเปรย์สำรองหดตัวดอลเพลจิตหลีกมุ้ยตรองจุดนัดคุมเปรย์ไอส์โรกินสไวได้มีประวัยประมาณใบกิโลเมตรปัจจุบันกรมหุ้นสำนองเซียงไฮ้กุมพงปฏิบัติการยางสกัมโครงการชูชายปงรีบบันดกกรือเพลหนึ่งกุมพงก่อสร้างปลายบังโฮตักเนื้อตามดองเพลสำนองสถาปัตยกรรมสปินทำไมเปรย์สำรองกรงตักมือบานเลียดสันทึงชลองกัดตนเลียบาสะตัวสปินมีนบันดอยสรบประวัยประมาณ250เมตรหนึ่งตัวตึงสปินมีนประวัยดับใบเมตรกันละโดยมีนกาใบใจจมในเพลสปินจราจรเติมมกจิใบจมในคือเพลย์สำหรับรถยนต์เพลย์สำหรับตัวจักรยานยนต์หนึ่งเพลย์สำหรับเนตมาจึงรีแอนในตามบันดอยซองข้างในสปีนเตียงมูลหนึ่งเตยบมเปะโดยบังกูลเพลิงบมพลือตามดองเพลย์สปีนขนมจมไงจนล้อมมาเพย์แมทมีนบังกูลเพลิงมวยมาเซลมันหนึ่งไงนี่คือเปิดจิมินกาไล่ดักสลาพิคนีกรุ๊ปเปียสมได้สร้างนายาระบอบประมุขดักน้อมรีรอทางพิบาลกัมพูชีคือสดแต่เตาบางคลายหมกจีการเป็นอย่างอ้อดำใบบมราพ่อประยชน์ประชาชนกรุ๊ปเนี่ยดำเนินแต่บ้านฉลองกัดตามจำนวนมูลนี่แต่ในนึกสมัยกึศตอลอนุสาวรีกาปีประมาณชั้นก่อนลองพอเตอร์มีนเพลกัดควัดควายประสบคณิตรองจำนวนรวมวงมูลกบาทนอลมีนเนี่ยดำเนินเพื่อจราจรดอจรานโกก่อเกาะเสียกรุ๊ปเปลแสนลำบากปนแต่ทั้งไงนี่ยังมีนสำนองสปินพลูแปรมณีวงมูลคู่เต็มๆคณียังมีสปินอากาศบันไดคลุ้นห่อรมลงพอดปีพิเตยใดโดยเป็นชี้บ้านปีกาเกาะเสียจราจรแต่งหลายหนึ่งบ้านช่วยแปลคลายดับบอลมวยนี้ออยเตอร์จิตเตสในยุพิบศิลปะสถาปัตยกรรมสำนองดอสราชาใช้หนึ่งเชียนในมัตตรุปในดำเนาวัฒนพิบสังกุมชิดในเลื่อมมิตรภูมิกำนัดระบอยยิงตุกลุมบ้าระบบประชีพโพลรัฐคือจิตได้กังวลระบบประมุขดึกน้อมรีรถทาพิบาลกัมพูชีโดยบ้านจับดามก่อสร้างประเทศพิบาลใดตัวเต๋รโหดมักดอลยิงมีนเอาไว้ไว้กรุบยันปันแต่รโหดมักดอลไงนี่รีรถทาพิบาลกัมพูชีก่อนเลยแต่มันบังแอบบังอองของการสถาปนาสกุลเตลาวโดยบ้านกำนัฐาเหตุทารัชนาสมปองทนอลสปินคือจิตอาติพิบจมบ้องของการสดาเซตกับกรัวซากใหม่จมน้อยผู้มาสร้างจระสปินสตึงมินจีมีนจราจรเกาะเสียชีประจำทั้งไงโดยสร้างแต่กำนันเลื่อนลุกในมัตชิวบายเย็นยนต์ขนมขณะได้ชีวภิบครัวซาประชีประรดขมายกมป้องมีนการีจำรันลุดลอดทูเทียแต่ชีมูลแฮดนอมออยตินิหนึ่งแปลพลักบกหมดทำไมตามระยะสำน้องสเปียนอาการหมดสายได้กมป้องแต่ปฏิบัติการสั่งซองชีประปอนเพลิดควัดไข่ดำใบบรรจับปัญหาในการเกาะเสียจราจรในขนมดำบอลมวยนี่สเปียนอาการตึงมินเจคือชีกรมรุ่งสำนองสถาปัตยกรรมระบบสลาริธนิพนุปิงตัวตัวข้อเตยสถาปนากรมรุ่งโดยกรมหุ้น OCIC หนึ่งมีนกิจสหการตรวจพินิจและขณะปัจจัยกติสางสองโดยกระทรวงสาธารณการเด็กจิงจูการท่านสางสองสำนองสปินอากาศตึงมินจีบานจับดามดำนาคาหอยหนึ่งระหุ่นมาดอลปีนี้เครื่องปาริคาสำนองเครื่องจักรเครื่องยนต์วิศวกรนักกรรมกรจำนวนจีจารันรุกกำปองใต้บัญชีสกามาพิบอันวัดติดตามแผนการได้เตรียมปราบปราบเปรย์เวียจำนวนมาเพย์ประบายขายดังใบสถาปนาสเปียนอากาศดอลออประนัดมุกสายนี้อ่อยรุ่ยร้อนในขนมอมลงชั่งปีปอนดับรามขังบุกครึ่งจึงตำรวจสเปียนอากาศจีจารันดามเตรียมบ้านจับบันดอกรุ่ยร้อนเพลย์ฉลองกองบอดบานจีจารันสายกำปองเตรียมบังคับปงรีบบันดอกครึ่งอ่อยเรื่องมอมจีรัตพอลสรบในรัชนาสมปองสำลองแต่งมูลในขนมการทานคือสมรัยบานเชียงมาพยายามเพริ่ยรู้จิตสลายห้อยระหดมาดอลปีนี้รูปเพียบมวยนี้หนึ่งคลายมงจิกาเปิดในขนมชั้นนำปีปอนดับรามสเปียนอากาศประมาณปีมกราชีจำนองได้ดอมินดอมไล่ระบอรีรถทาพิบาลกัมพูชีจูนดอลประชีโพรสสำหรับปราปราเจซาเทระนะย
ลียห้อยเปียธาอุปสรรคในการเกาะแต่จราจอในตรังจำนวนเพลย์ประสบสต็อปเป็นลูกสองหนึ่งทรงดังกุ้นจมพุสลารีธนีพนมปิงได้บานอานวัตจูกเจตามกุลนโยบายระบริรัฐาภิบาลกัมพูชีดังใบดอสไลปัญหาจูนประชาชนในขนมการทั่วจราจอในขนมริธนีพนมปิงสปินอากาศประปีมะกรากูเจสมนองสปินอากาศที่ปีบรรทบปีสปินอากาศที่มุ้ยกบาทนอลหนึ่งสปินอากาศที่ใบกูเจสปินอากาศในสตึงเมนจีซึ่งคำท่าสปินอากาศที่บุญที่ปรำที่ประมุ้ยหนึ่งมีนสปินอากาศจะจะรันสายติดหนึ่งการบินในขนมรีธนีพนมเป็นเชี่ยบรรทบบรรทบเขายืนถึงออกคณิจีปรอดขมายสมโจรวมกอมโตรอย่างเป็นดมเฮงชื่อมุ้ยหนึ่งกูนยูใบอภิวัตสังคมเชี่ยระบอริรัฐาภิบาลกัมพูชีขนมดำนาชุบพุทธเพียบจืนเลื่อนสมบูรณ์รุ่งเปียนมัตเพียบกัมพูชีญี่ปุ่นหรือเปียนชโรยังบาบานบักได้ขนมสมัยสังเกตสิเวลเนียตัวสวัสดิ์จัดสับหนึ่งตราบานก่อสร้างจูชูลซาจิตไมลังวิ้งเนื้ออมล้องตัวสวัสดิ์การสับระหดมาดอลทั้งไงนี่ดอยซาแต่กำนันประชิจุนดอยซาแต่กำนันมัตชูบายยินยุนกร้องในยูบายสังคมจิตได้เลือกเพลย์ตรำตรบานจมรุ่งอ้อยเซตเกย์กัมพูชีมีการลุ้นล้วนหรือกรุบวิสัยต่างอ๋อสำนักสปินพลูจิโรจังหวะจีนิมัตสัญญาในสักดานุปุลคลังคล้าลูวิสัยเหตุธารจนาสมป้อนในปีปัจจุบันมีนเพลย์มีนสปินกู้ยืมมีนกระไดสังคมนี่กู้เชื่อแต่สนามวิสัยระบอบริรัฐาภิบาลกัมพูชีดำใบดักนอมประเทศแต่ดอจมน้อยกุมพูในการพัฒนาเพียบสังคมจีนสปินพลูจิโรจังหวะกุมพงเตรียมและขณะตอบจบหนึ่งดาวดำเนินการในช่วงกลางกลางนี้หายหายประชีพประดับหมายแตงออกนี้ก็กำบงเตรียมคลุนฉลองสเปียนทำไมมุกสายนี้เด็กก็ได้สบายรีดีจีมุ้ยหนึ่งก็ได้มุดตระหนักเพียบไกลเลงนงการตัวตุลยกสมติพอลทำไมระบอริรัฐาภิบาลตกจีเกดำเนินตรอบสมบัติสาธารณะดอมินดำไหลสำหรับเปรริจีนาจักรกัมพูชีอนาคตดอกเลยขังบกนี้ยืงหนึ่งตัวตูลบานสเปียนพลูมวยกูถึงเต็มคณีได้เลียดสันทั้งในเรือดองตันเลียสาบแต่งมวยเพลิงจิตเลยประมวยแอร์หนึ่งเพลิงจิตเลยประมวยปีพนมเปญรหดดอกแคดซิมเรียบหนึ่งเตอร์สถาปนาปงริซาจิตไมลังวิ้งอ่อยคล้ายจิตเพลชิตได้มีนตุ่มหุ้มหลุมดับจิตขนาดอันตรายจิตหนึ่งจีพิเศษขนมระยะจมง่ายปีกุลสเปียนพลูชโรยงวาระโหตดอกกิโลเมตรเลยดับมุ้ยตรึกบ้านราชนาจิตซูนจบาจอมกันดาวตรุงเพลหนึ่งบ่มแปะโดยบังกู้หลักที่สนีบ่มพลื้อลมอปีเลือดดองเพลแทนติดพองดำใบจีกตากันเลือกใจจำแนกของการพลาดประตูชีวิตพิบรุณในระบบประชิดจนอ่อยกันแต่มีนพิบสมบูรณ์รุ่งเรืองริรัฐาภิบาลกัมพูชีบานยกจิตตุดะชิติบมพอดแต่เลือกการสถาปนาเพลย์ทนอลหนึ่งสปินในตู้เตียงประเทศกัมพูชีสรอปปิลคณีได้สปินพลูจิโรจังวากับโครงสร้างซ่องเจ็บรุยรอลริไอการทานสถาปนาเพลย์จิตเลยประมวยแอปีพนมปิ้งแต่ดอทนอลไกลจมง่ายเชียงสายสิบกิโลเมตรหนึ่งเพลย์จิตเลยประมุ้ยปีทนอลไกระโหดตดอลแคดซิมริฟก็กลมปุ้งจับดามสดาปงริซาจิตไม่ลางบิดฟองได้ดับใบจิกาชลอยตอบเตือนหนึ่งสกัดได้ตระกาดอจามบัดขนงจารันแกะมันเด็กคุ้มดึกจินจูนผลัดตะพอลหนึ่งตำนิ่งเป็นจิกามระบบประชิดจุนนิจิสกามบีบสดาหนึ่งปงริเพลย์จิตเลยประมุ้ยแอหนึ่งเพลย์จิตเลยประมุ้ยอ้อยบ้านคลายเตอร์จิลุมดับบอตเตอร์ทานอันตรายจิตสำหรับตอบชอบไปริทนิพนุปิ้งเตอร์กันบรรดาแคดเซ็งเซ็งติดในขนงเปรย์จิตนาจักรกัมพูชีการท่านสร้างซองเพลย์จิตมุกสายนี่ปีพนุ่มปิ้งระหดตดอกแคดซิมริบบานจับประดามดมนาการตั้งแต่ปีไข่มักราชนำปีปอนดับปีหมกมาเลยหนึ่งเตอร์บรรจบไอรุ่ยร้อนในขนงไข่กุมเพะชนำปีปอนดับรำขังบกในกรุ๊ปการทานตั้งบรรดาเพลย์จิตเลยประมวยแอร์กลุ่มปงบรรจงสกามาเพียบอย่างมีเยอะขนงการปงริบปงริบบังคับกระดึกเพลย์
นึ่งกำปองกอสางสเปียนทำไมโตยทมจำนวนมาเพย์ปรำปีสเปียนแต่เพื่อจะร้านจีประเภทสเปียนกุ้งหรือสเปียนพลูต่างอ่ะเราหดมาดอกเป็นนี่ในเลือกกำนับเลือกเช่นไอประมุ่ยแอเมียนสเปียนโตยทมจำนวนมาเพย์ใบสเปียนบานกอสางรู้จิตสระหายประกอบโดยคนอภิษตุกีประย้อยนองวิสัยแกมินิกุ้งดักจินจูนทนทนเรียไอสมนองสเปียนทำไมจะจราจรสายเทียดแต่ท่านเลือกกำนับเพลจิลิประมุ่ยแอนหนึ่งเพลจิลิประมุ่ยก่อกำปองบรรทออจากกฤษฎาปนาได้หนึ่งตรึงรุยรอยแต่งสร้องเนบฟิลฉับฉับขังบุกในเฮาการสไลน์หนึ่งปงรีเพลการก่อสร้างสเปียนพลุนตามบรรดอยเพลจิลิประมุ่ยแอนหนึ่งเพลจิลิประมุ่ยปีพนมปิ้งดอกไข่เสมเรียบคือเปิดจีมีนสาระสำคัญคลังนะสำหรับการเพื่อจราจรหนึ่งสำหรับการอภิวัตสังคมจิตกัมพูชียืนยืมกรุ๊ปคณีบานรีดีสบายเจ็ดครั้งนะบรรทออปิบานดังทาสเปียนอากาศใบใจสายตึกดาวจราจรจำนวนปรามตึกกำปองสถาปนาในจวบหนึ่งกุลสเปียนเปรตแม่สเปียนเปรตแม่คือเจสมนองสเปียนโมเหมีมุกสายเลียดสันทึงกัดตุนเลเมกงลอยตอบจวบเพลจิตเลยประมวยแอเตอร์หนึ่งเพลจิตเลยประมใบชั่วโมงตะการขายบริเวณไงนี่สมน้องทำไมมุ่ยเทียดได้ในจวบหนึ่งกุลสเปียนเปรตแม่หนึ่งห่อกัดรมล่องไปเรือเพลจิตเลยประมุ่ยแอคือจิตสเปียนอากาศใบใจสายตื้อดาวจราจรจีพรำตื้อดาวโคกเนียปัจจุบันตัวกรุสเปียนอากาศมุ่ยนี้บานสร้างซองรวยรอลหอยหนึ่งพรำคายกร้อยยืนหนึ่งบานคืนตัวสเปียนอากาศแตงมูลห่อกัดไปเรือเพลจิตเลยประมุ่ยแอเติร์ดดอลจวบหนึ่งกุลสเปียนเปรตแม่รวมจีมุ่ยหนึ่งประปอนเพลควัดไฟประเตะกระลาจิจารังสายเทียดในตรังจำนวนมุ่ยกันไลนี้สำนักสเปียนอากาศใบใจสายตื่นดาวจราจรในสเปียนเปรตแม่นี้หนึ่งเตอร์สร้างซองรูรอลเชสตาโปในช่วงชั้นน้ำปีปอนดอกใบนิฮาว That is a good ขยมโยธาคอยปีสำนักสเปียนอากาศใบใจสายตื่นดาวจราจรมวยนิกบานสร้างซองรูหอยนุเวียหนึ่งบานปอลพอลประโยชน์อย่างชัดเจนสำหรับประชาชนกัมพูชีนี่คือจิตสถานอภิษฐ์ทำไมในเพลจิตมุกสายเลยหกสมุยได้เตือนแต่งตระบาลสถาปนารุ่ยรอในปีทำไมนี่หนึ่งเตรียมทัวร์พิธีดะสมโพธิ์อ้อยปลาปลาจิตเพลกะหนึ่งขนุนอมลงเปิดฉับฉับในเฮาเพลจิตเลยหกสมุยมีจำง่ายประวัยดับประมุ่ยกิโลเมตรปีกุลสเปียนเปรกกระดามระหดมาดอลทนอลไกแต่ที่จำนวนประสบประเวียงเพลจิตเลยประมุ่ยแอเพลจิตเลยประมุ่ยหนึ่งเพลจิตเลยหกสิบมุ่ยกล่าวปีกุลอภิบดารงมอมเพลจิตเลยหกสิบมุ่ยก่อกำปองตระราชนาสพรอภิบันแท้มจิมุ่ยหนึ่งกลุ่มลูกสัญญาจราจอสละสัญญาบังแห้งตึกดับหนึ่งบังกู้จราจออ้อมซองคางเพลแต่แต่การดอกคล้ายมุ้ยในขนมดำบอลอ้อมปลอบตามดองตนเลียสามนี่คือชื่อกำปองจำลองดอกมอมมีหยักมุ้ยบนแท้ไงนี่บานพลาดจำลวงหมกเจสปินทมอทำไมหมึกสายดอกออสอาดหนึ่งมีนเพียบงีสรุลขนมกาเพื่อดำนาฉลองกันทัดในขนมกลุ่มรุ่งระบรีรถาพิบาลหนึ่งตัวตัวเขาเตยสร้างซองโดยกรมหุ่นสำนองเซี่ยงไฮ้ประเทศจีนกำหนดเพลจิตเลยพรำได้เมียนจมง่ายเชียงสามสิบกิโลเมตรปีจมน้อยจับประดามตรองกุลสปินพลูจิโรยงวะโรโฮตตอดกุลสปินเปรกดามตระบานกำปองสถาปนาสตาปงริลังวิ่งแตงออกได้การทานมวยกันไลนี้บานจับประดามบางสมโพธิออยดำนาคากรอมอัฐปฏิเพียบดอกปุ่งผู้ระบอบสำนักในจูนิยุโรปมันตรีกาปิดไงตีประมูลคายตุลาชั่นน้ำปีปอนดับปีรีไอการทานสร้างซ่องบรรจับประดามสกามอภิประบอกล้วนในทั้งไงที่ดับประมุ่ยขายอุสพีชั้นนำปีบอลดับใบขนมกลุ่มรุงสถาปนาสดาปงริเพลจิลิกรามจงไงสามสิบใบกิโลเมตรนี่
นึ่งเตยบรรจับเจสตาโฟเนื้อขนมอมลงที่น้ำปีพรดประมุยดอยบ้านตัวยกกำลังพลกรรมเจกามกอขนมสรบสรบจมนุ่นประมาณเชียงปีโรยเนี่ยดำใบโจรวมขนมสกามอภิษดาเพลชิดมึกสายนี่กาปุงริบกับหุ้มเพลชิดเลยปรามปีกุลสเปียนครัวชิโรยงวาระโฮตดอลกุลสเปียนเปรกดามคือเตยใช้เจนเจปีประเภททัดจับปีขนมกิโลเมตรเลยโซนระโฮตดอลกิโลเมตรเลยดับปีจีเพลชิดขนมกรงแต่ตึงเพลเตยปุงริบกับหุ้มแบบให้บูมแมกันละปีกิโลเมตรเลยดับปีระโฮตดอลกิโลเมตรเลยสามสบใบแต่ตึงเพลชิดมีตุ่มหุ้มแบบให้ปีแมกันละหนึ่งเตยก่อสร้างจำเรียงเชิงเพลซองค้างดังใบก้าปีคุณภาพเพลปีจำนวนตัดบังหนึ่งปีจำนวนตัดดองตะลีสาม